جانتا ہے بیج کو مٹی کی تاریکی میں کون؟ پالتا ہے بیج کو مٹی کی تاریکی میں کون؟ کون دریاؤں کی موجوں سے اٹھاتا ہے سحاب؟ کون دریاؤں کی موجوں سے اٹھاتا ہے سحاب؟ کون لایا کھینچ کر پچھم سے بادِ سازگار؟ خاک یہ کس کی ہے، کس کا ہے یہ نورِ آفتاب؟ خاک یہ کس کی ہے، کس کا ہے یہ نورِ آفتاب؟ کس نے بھر دی موتیوں سے خوشۂ گندم کی جیب؟ کس نے بھر دی موتیوں سے خوشۂ گندم کی جیب؟ موسموں کو کس نے سکھلائی ہے ہوئی انقلاب؟ موسموں کو کس نے سکھلائی ہے ہوئی انقلاب؟ موسموں کو کس نے سکھلائی ہے ہوئی انقلاب؟ বন্ধুগণ, আল্লাহ ফরমাদ্দে, ইমানদার অল ফুনো, এমন এক্কান দিবস আইবো, যেই দিবসত, যেদিন نسير الجبال, পাহাড়রে মাটিত্তুন আঁরিয়রে লই ফেলাইয়ুম। বড় বড় টাওয়ার যন জমিনর মধ্যে দাঁড় গরাইয়া আছে। মক্কা শরীফর লই জমজম টাওয়ার, মালয়েশিয়ার কেএলসিসি টাওয়ার, দুবাইর বুর্জ খলিফার টাওয়ার, আমেরিকার টুইন টাওয়ার, সারা বিশ্বত যত টাওয়ার আছে, ভবন আছে, বেয়াগ্গিন মাটিত্তুন আঁরিয়রে লই বল যেভাবে উঅর মিক্কে মেলা মারে, ويوم نسير الجبال, পাহাড় বেয়াগ্গুন মাটিত্তুন আঁরি আসমানর মধ্যে, হাই আকাশর মধ্যে উড়াই দিয়ুম। وترى الأرض، وترى الأرض بارزة وحشرناهم فلم نغادر منهم أحدا. আল্লাহ ফরমাদ্দে, জমিন ইয়ান খোলা ময়দান বানাই দিয়ুম, জমিনত ঘর ন থাইবো, অফিস ন থাইবো, জমিনত হনো উঁচু নিচু ন থাইবো, পাহাড় জঙ্গল ন থাইবো, গাছগাছালি ন থাইবো, বিয়াগিন আকাশত উড়িবো। এন এক্কান দিবস আঁরা মানব জাতির সামনে। ও বন্ধু, মাতন না, বিশ্বাস গরি নে ন গরি? মাতন, মাতন না বড় গরি, বিশ্বাস গরি নে ন গরি? ইয়ান ইমান, বিশ্বাস গরি বুলি আঁরার নাম ইমানদার। আল্লাহ ফরমাদ্দে, وحشرناهم, বেয়াগ্গুন তুলি ফেলাইয়ুম মেডিত্তুন। শুধু ফাত তুইল্লাম দে ন, ফাত তো মেডির উঅরে, মেডির নিচে যারা আছে তারারেও তুলি ফেলাইয়ুম। ইন ফুনিলে বিশ্বাস লাগে না ন লাগে? হদ্দে হুজুর, ইন তো অনে ওয়াজ গরন দে আসমানর উঅরে অদ্দে জমিনর নিচর গুন। আঁরার এডিয়ার গুন কিছু হঅর না। ইন দরহারি দেই, কোরআন শরীফত আল্লাহ বয়ান গইজ্জে দে। আল্লাহ বয়ান ন গরিলে আঁরা বয়ান ন গরিতাম। দরহারি নে বেদরহারি? কোরআনে কারীমত আল্লাহ ফরমাদ্দে, أخرجت الأرض أثقالها। জমিনর ভিতরে যিন আছে ইন উডি যাইবোই, মুর্দা, মৃত মানুষ, যত প্রাণী জগৎ মাটির নিচে দফন গরা গিয়ে বেয়াগ্গুন, পাথর, ইট, স্বর্ণা, যা মাটির ভিতর আছে, বেগ্গিন মাটির উঅরে উডি যাইবোই, নিচে কিছু থাইকতো ন। وحشرناهم। হদ্দে এন অইলে তো আগাগোড়া সমান অই যাইবো। কোরআনে কারীমে হদ্দে, وترى الأرض بارزة। ক্লিয়ার মাঠ বানাই দিয়ুম, বল খেলার মাঠর নান, বল খেলার মাঠ উঁচু নিচু ন নাকি সমান? এডে মাঝদি টিলা নাই, উজাট থাইবো, ফরি যাইবোই। কিয়ামতর ময়দানত টিলা ন থাইবো। বারিজা, খোলা ময়দান অই যাইবো। তো লুকিবার হনো সুযোগ? وحشرناهم فلم نغادر منهم أحدا। আল্লাহ তাআলা ফরমাদ্দে, একজনরেও ছাড়িতাম ন। বুদ্ধিজীবী অল, চালাক চতুর মানুষ দুনিয়াত বিভিন্ন কলা কৌশল গরি যারা আরি গিয়ে, তারাও আরি ন ফারিবো না, তারাও আরি ন ফারিবো। মাতন না ভাই, ফারিবো না? দুনিয়াত কেউ কেউ হইয়েরে ফার ফাই গিয়ে, উগ্গা রাস্তা বাইর গরি ফেলাইয়ে, হনো প্রকারে আরি গিয়ই। টাকা পয়সা দি, টেলিফোন আনি, সুপারিশ আনি, এক্কা এক্কা গরি, ঘুষ বাণিজ্য গরি, হনো এক্কান লাইন পন্থা অবলম্বন গরি আরি গিয়ই। এডে ফারিবো না? কোরআনে কারীমত আল্লাহ তাআলা ফরমাদ্দে, "ফালাম নুগাদির মিনহুম আহাদা", কাউকে ছাড়বো না। মানে চাই ওটা চৌকিদার হোক, প্রাইম মিনিস্টার হোক, যে হোক, কাউকে ছাড় দেয়া হবে না। তো কেন গরিবো? وعرضوا على ربك صفا। বন্ধুগণ, আল্লাহ ফরমাদ্দে সমস্ত ছোট বড় বয়স্ক সম্মানিত অসম্মানিত বেয়াগ্গুন রবর দরবারর মধ্যে সফ সফ গরি, কাতার কাতার গরি বারি তাআলার সামনে দাঁড় গরা যাইবো। وعرضوا على ربك صفا। লাইন অই যাগই। হুজুর, আঁরা পৃথিবীত সম্মানিত ব্যক্তি আছিলাম, এক্কানা স্পেশালি আঁরারে ডাকি ন ফারন না ফেরেশতা অল? হদ্দে না, على ربك صفا। এক কাতারে দাঁড়াই যগই। এডে চকিদার আর মিনিস্টারর পার্থক্য নাই, বেয়াগ্গুন কাতার উগ্গত। সুবহানাল্লাহ ন কইবেন না? এক কাতারত দাঁড়ো। ইন বিশ্বাস লাগে না ন লাগে? উবাই ন গরে। টিঁয়াওয়ালা, ফইসাওয়ালা, বাগানওয়ালা, ইনরে বিশ্বাস ন গরে। আর আঁরা ইমানদার, ইনরে বিশ্বাস গরে না ন গরে? আল্লাহ তাআলা ফরমাদ্দে, "লাকাদ জিতুমুনা কামা খালাকনাকুম আউয়ালা মাররা।" ফইলা যেভাবে বানাইলাম, ফইলা মার ফেডত্তুন, এভাবে তুইল্লাম দে আঁই কবরত্তুন। মার ফেডত্তুন আইবার টাইমত কেইলত রেশম আছিল নে? লুঙ্গি, গেঞ্জি, লেবাস পোশাক, নিজর নামে জায়গা জমি, কিছুই ছিল না। আঁই এভাবে তুইল্লাম। লাকাদ জিতুমুনা কামা খালাকনাকুম আউয়ালা মাররা। বন্ধুগণ, আল্লাহ ফরমাদ্দে, শুরুদ্দি যেভাবে বানাইলাম, আবার মাটির ভিতরত্তুন এভাবে তুইল্লাম দে। বল জাআমতুম আল্লান নাজআলা লাকুম মাউইদা। ও কাফেরের দল, তোঁয়ারা তো মনে গইজ্জিলা দে, আল্লাযী হুয়া আ'আজ্জুল আ'যা। মানুষর বডির চেহারা অইলদে কি সবচেয়ে বেশি সম্মানিত, নয় না? চেহারা বেশি সম্মানিত নয় না বডিত, ফুরা বডিত? লাম ইয়াজাহু সাজিদান আলাত তুরাব। হাশিয়ার মধ্যে লেখেদ্দে, ও সম্মানিত কপাল্লান আল্লার দরবারত নত ন গরে, সজিদা ন গরে, এতাল্লাই কিয়ামতের ময়দানত আল্লাহ তাআলা লক্ষ কোটি জনসমুদ্রের সামনে, নবী রসুলের সামনে সম্মানিত চেহারারে নিচর মিক্কা লই যাই, বেইজ্জত গরি, লাঞ্ছিত গরি আল্লাহ জগতরে দেহাইবো। সুবহানাল্লাহ। ولم تظلم منه شيئا وفجرنا خلالهما نهرا. وكان له ثمر فقال لصاحبه وهو يحاوره أكفرت بالذي، وهو يحاوره أنا أكثر منك مالا وأعز نفرا. ودخل جنته وهو ظالم لنفسه. قال أن تبيد هذه أبدا. وما أظن الساعة قائمة. ولئن رددت إلى ربي لأجدن خيرا منها منقلبا. قال له صاحبه وهو يحاوره أكفرت بالذي خلقك من تراب ثم من نطفة ثم من نطفة ثم سواك رجلا. لكن هو الله ربي ولا أشرك بربي أحدا. ولولا إذ دخلت جنتك قلت ما شاء الله لا قوة إلا بالله. إن ترن أنا أقل منك مالا وولدا فعسى ربي أن يؤتيني خيرا من جنتك ويرسل عليها حسبانا من السماء فتصبح صعيدا زلقا. صدق الله مولانا العظيم. اللهم صل على محمد النبي الأمي وعلى آله وسلم تسليما. اللهم صل على محمد النبي الأمي وعلى آله وسلم تسليما. ঐতিহ্যবাহী সাতকানিয়া চরতী তুলাতলী বাজার চত্বর আঞ্জুমানে ইশাআতে ইসলাম কর্তৃক আয়োজিত আজকে 31শে নভেম্বর 2025 অক্টোবর, 31শে অক্টোবর 2025, তফসিরুল কোরআন মাহফিলের অত্র অধিবেশনের মোহতারম সভাপতি, উপবিষ্ট হজরত ওলামায়ে কেরাম, আঞ্জুমানে ইশাআতে ইসলামের সকল আয়োজকবৃন্দ, হজরত ওলামায়ে কেরাম, মুরব্বিয়ানে আজম, বেরাদরানে ইসলাম, আজিজ তলাবা, স্কুল, কলেজ, মাদ্রাসার স্টুডেন্ট বন্ধুরা, পর্দার আড়ালে প্রিয় মা ও বোনেরা, রব্বুল ইজ্জত ওয়াল জালাল মেহেরবানি করে দুদিন ব্যাপী মাহফিলের সমাপনী দিনের সমাপনী অধিবেশনে দুই কালিমা দ্বীনি আলোচনা শ্রবণ করার আল্লাহ তাআলা তৌফিক দান করছেন। আল্লাহ পাকের দরবারে কালিমাতুশ শুকর আদায় করি, আলহামদুলিল্লাহ। কোরআনে কারীমের সূরাতুল কাহাফের কিছু আয়াত আপনাদের সামনে পাঠ করছি। আয়াতুল্লাহর সাধারণ তর্জমা করে দোয়া নিয়ে আমি আমার সাধারণ কথা শেষ করব ইনশাআল্লাহ। আল্লাহ তাআলা আমাদের সকলকে ইখলাস ও তাকওয়ার সহিত দ্বীনি ঈমানি আলোচনা শ্রবণ করার তৌফিক দান করেন, আমিন। অত্যন্ত কষ্ট করে ওলামায়ে কেরামদের জমাত, যারা এই মাহফিলের আয়োজন করছেন, আল্লাহ তাআলা তাদের শ্রম, মেহনত এবং যারা অর্থায়ন করছেন, সহযোগিতা করছেন, তাদের শ্রম, মেহনত কিয়ামতের ময়দানে মুক্তি এবং নাজাতের জরিয়া বানায়া দিন। আরেকবার বলি আমিন। হনো ধরনর মুকদ্দমা ভূমিকা আঁই আলোচনা গরিতাম ন। আয়াতুল্লাহর তর্জমা দি আঁর হতাআনরে শুরু গইত্তাম চাইর। গেরাম্যা ভাষাত ভালা ন নে হতা? কোরআনে কারীম সূরাতুল কাহাফত দুই বন্ধুর ইতিহাস বর্ণনা গরের, যে দুইজনর একজন সম্পদশালী বেঈমান, আরেকজন অসহায় ঈমানদার। আবার হইর, কোরআনে কারীম দুই বন্ধুর ইতিহাস বর্ণনা গরের জাতির উদ্দেশ্যে, যে দুই বন্ধুর একজন টাকাওয়ালা, অর্থ সম্পদওয়ালা, তবে নাই তার কাছে ঈমান। আরেকজনের কাছে টাকা বলতে কিছুই নেই, দিনমজুর শ্রমিক, কিন্তু আছে ঈমানের সম্পদ, আছে দে ঈমানর সম্পদ। এই দুইজনর ইতিহাসসান বারি তাআলা মিনিমাম হেফজ কোরআনের সিস্টেমে তাকরিবান দুই পৃষ্ঠা বর্ণনা গইজ্জে, আনুমানিক দুই পৃষ্ঠা। আঁই এই ইতিহাসসানরে আল্লাহ তাআলা জরুরি মনে গইজ্জে দে, মানব জাতির সবক আছে দে, ইতিহাস ইয়ানরে কোরআনে কারীমর আয়াত বানাই দি কোরআনে কারীমত রেকর্ড গইজ্জে। যে জিনিসসানরে বারি তাআলা জরুরি মনে গইজ্জে, উম্মতত্তুন জরুরি মনে গরি ইন আলোচনা গরন ফুনন্নান দরহারি। অনরা কেন হন? দরহারি নে বেদরহারি? যে জিনিসসানরে আল্লাহ তাআলা জরুরি মনে গইজ্জে, ইয়ান আঁত্তু জরুরি মনে গরা ন ফরিবো? আল্লাহ তাআলা ফরমাদ্দে, নবী, অনে তারা দুনোজনর ইতিহাস জাতির সামনে তুলি ধরন। যে দুইজনর একজনর দুইয়ান আঙ্গুর বাগান আছিল, যে বাগান দুনিয়ানর বেষ্টনী আছিল দে, ঘেরাও আছিল দে, দেবাল আছিল দে খেজুর বাগান। বুইজ্জন না অনরা? একজনর দুইয়ান আঙ্গুরর বাগান, চতুর্দিকে আঙ্গুর বাগানরে ঘিরি রাইক্কে দে খেজুর বাগান। এতাল্লাই বাগান দুইয়ান ন, বাগান চাইরগান। দুইয়ান যদি আঙ্গুরর বাগান অয়, এক্কানরে আরেক্কান ঘিরি লইলে, খেজুর বাগানে ঘিরি লইলে, বাগান আর দুইয়ান ন বাড়িল নে? তইলে বাগান হওয়ান অইয়ে? অনরারে মাতাইদ্দে এক্কানা, বাগান হওয়ান অইয়ে? وجعلنا بينهما زرعا. আল্লাহ তাআলা ফরমাদ্দে, বাগানর মাজদ্দি, ঠিক মাজদ্দি, দুনিয়ার যত ডইল্যা তরি তরকারি সবজির প্রয়োজন, ইন আঁই উৎপাদন গরে দি, কলা, মুলা, আপেল, কমলা, বেরি, টমেটো, কদু, লাউ, যা আছে, وجعلنا بينهما زرعا। বাগানর মাঝদ্দি রকমারি ফল ফ্রুট সবজির কুদরতিভাবে ব্যবস্থা গরে দি, وجعلنا بينهما زرعا। ইতিহাসে এন অইয়ে দে, كلتا الجنتين آتت أكلها। বাগান দুনিয়ানত বেশি ফল ফ্রুট ধইজ্জে। ولم تظلم منه شيئا। হনো ফুল বৃথা ন যায়। ফুল বৃথা ন যায় মানে, মনে গরন নারিকেল গাছ চঁর আইয়ে 10-12 20, ডাবর নারিকলর ফুল ধরে 2-3 হাজার, 4 হাজার, 5 হাজার, 10 হাজার। ডাব ধরে দে টোটাল শতখানিক, 200 খানিক, এত বেশি ধরে নে? কিন্তু বাগান ইয়ানর বৈশিষ্ট্য কি? ولم تظلم منه شيئا। যা ফুল আইস্যে, বিয়াগ্গুনত ফ্রুট ধইজ্জে, একটা ফুলও ব্যর্থ নয়। আরো মজার বিষয় অইলদে, وفجرنا خلالهما نهرا। আল্লাহ তাআলা ফরমাদ্দে, আঁই কুদরতি শক্তি বাগানর মাঝদ্দিত্তুন, নিচদ্দিত্তুন প্রয়োজনীয় ফানির ব্যবস্থা গরি দি, ফানির নাহার জারি গরি দি। বাইরত্তু ফানি আনা ন ফরে। বাগান ইয়ান, বাগানর নিচে আল্লাহ তাআলা ফানির এন ব্যবস্থা গইজ্জে দে নিচদ্দি, প্রয়োজন মতে ফানি উডের, যে পরিমাণ লাগে এই পরিমাণ ব্যবহার অয়, ন লাগিলে ন উডে। وفجرنا, বারি তাআলা কুদরতিভাবে গরি দিয়ে দে হদ্দে। আল্লাহ তাআলা চাইলে ফারে নে ন ফারে? দুই বন্ধুর এক বন্ধুর বাগানর ব্যাপারে হদ্দে, বন্ধু ইবা কিন্তু বেঈমান। বেগ্গুনরে মাতাইর, বন্ধু ইবা, এ সাইডে ন মাতন, বন্ধু ইবা, বাগানর মালিক ইবা ইমানদার ন বেঈমান? وكان له ثمر। ফ্রুট তো বৃথা ছাড়া ধইজ্জে, আবার মৌসুমত ফ্রুট অন বেগ্গুন হাইট্টে, লামাইয়ে, ছিজ্জে, জমা গইজ্জে, স্টক গইজ্জে, বেইচ্চে, বেচের। وكان له ثمر। সামারুনর তাফসির গরেদ্দে কোরআনে কারীমর মুফাসসির আল্লামা রুহুল বয়ানওয়ালা, যে সামার মানে শুধু ফ্রুট নয়, সামার মানে টাকা, পয়সা, স্বর্ণ, মণি মুক্তা, ঘোড়া গাধা, আইয়াশির জীবন যাপনর যা প্রয়োজন, বেয়াগ্গিনর নাম সামার। এনে সামার মানে তো ফল, ফ্রুটস। তো মুফাসসির এ জাগাত হদ্দে আইয়াশির শান্তির জীবন যাপনর যত কিছুর প্রয়োজন, ইন বেগ্গিন ইবাত্তু আছে, মানুষ ইবাত্তু। فقال له لصاحبه, মানুষ ইবাত্তু টাকার অভাব নাই, মণি মুক্তা স্বর্ণর অভাব নাই, ঘোড়া গাধার অভাব নাই, টালকে টাল। তবে তারা দুনোজন বন্ধু একসঙ্গে লেহাফরা গইজ্জে বা একসঙ্গে জীবন যাপন গইজ্জে। অইন্য ফারে নে, একজন সুজা যাইয়েরে সংসদ সদস্য, আর একজন ভ্যান গাড়ি চলার, একই স্কুলত, একই মাদ্রাসাত একসঙ্গে লেহাফরা গইজ্জে, এন্ডিল্লা অইন্য ফারে? فقال له لصاحبه، فقال لصاحبه وهو يحاوره, হতার ফাঁকদ্দি ইমানদার বন্ধুরে ডাকি হদ্দে, "অ ভাই, ফুনো, তোঁয়ারে হইদ্দি," ইমানদাররে হদ্দে, "أنا أكثر منك مالا وأعز نفرا." তোঁয়াত্তু বড় সম্পদরও অতি সম্পদর মালিক। আবার জনসমর্থনও আঁর বেশি। ওয়া আ'আজ্জু নাফারা। নফরর তফসির গরেদ্দে 3-অত্তুন 10 বরাবরর উঅরে নফর শব্দর, নফর শব্দ ব্যবহার অয়, এর উঅরে ব্যবহার ন অয়। ওয়া আ'আজ্জু নাফারা। হদ্দে ভাই, ইমানদার বন্ধু, তুঁই আগর যেই বন্ধু, পানের দোকানদার, দিনমজুর, শ্রমিক, অদে অদে তাই গেইলা। আঁরে ন দেইক্তো লাইগ্যো, কি যে বাগানর মালিক, যিয়ানদি যাই ইয়ানদি আঁরে মানুষে সম্মান গরে, ইজ্জত গরে, কেয়ার দে, ভালোবাসে, আঁর মান সম্মানান হত উঁচু, তোঁয়ার মান সম্মান হত নিচে তাই গিয়ে। তুই দেইক্তো লাইগ্যো না? আনা আকসারু মিনকা মালা ওয়া আ'আজ্জু নাফারা। তো বন্ধুরে ধরি বাগানত ঢুকের গই, চলো, আজি আঁর বাগানান মুআয়না গরি, পরিদর্শন গরি। জীবনত তো বাগানর মালিক অই ন ফারিবা, অন্তত চাইয়েরে অইলে মন ন জুড়াইবা নে? আইয়ো চলো। হতা বুঝতে লাইগ্যোন না অনরা? চলো বাগানত যাই। ওয়া দাখালা জান্নাতা। ক্বালা দাখালা জান্নাতা ওয়া হুয়া জালিমুন লিনাফসি। বাগানত ঢুইক্কে দে নিজের উপর, নিজের পায়ে নিজে কোডাল মারি, নিজর ঠেঙত নিজে কুড়াইল মারিলে মানুষ ইবাত্তু বড় বোকা আর হনো মানুষ আছে নে? নিজর ঠেঙত নিজে কুড়াল মাইজ্জে মানি, ক্বালা মা আজুন্নু আন তাবিদা হাজিহি আবাদা। অদে বন্ধু ফুনো, আঁর এই বাগান, বাগান সম্পর্কে হইদ্দে ফুনো, ইয়ান জীবনত ধ্বংস অইতো ন, ইয়ান জীবনত নষ্ট অইতো ন। যুগ যুগ ধরি প্রজন্ম থেকে প্রজন্ম আঁর এই বাগান ভোগ গরিবো। আঁই মরি গেলেও আঁর নাতিপুতি আগামীর প্রজন্ম ভোগ গরিবো। এই বাগান হনোদিন ধ্বংস অইতো ন। কি যে সুন্দর, কি আজব, কি আশ্চর্য, কি চাকচিক্য। দেইক্তো লাইগ্যো না কিভাবে ফল ফুরুট ধইজ্জে। ক্বালা মা আজুন্নু আন তাবিদা হাযিহি আবাদা। ইমানদার বন্ধুরে হদ্দে, ও আমার ইমানদার বন্ধু, তুঁই ইমানদার কোয়ালাইতো লাইগ্যো, তোঁয়ার তো পকেটে টাকা নাই, তুলাতুলি বাজারে দোকান নাই, বাইরর জমিনর মধ্যে দুকানি জমিন নাই, ভালা কনো ডিগ্রি নাই, আঁর সব আছে। মা আযুন্নুস সাআতা কাইমা। কেয়ামত অইবো বুলি হদ্দে পরকাল তরকাল, ইনরে আঁই বিশ্বাস ন গরি। তুঁই ইমানদার অই বিশ্বাস গরি, তোঁয়ার আল্লায় তোঁয়ারে কি দিয়ে এক্কানা গরি আঁরে হঅ। নাউজুবিল্লাহ হন। ওয়া মা আযুন্নুস সাআতা কাইমা। ইমানদার বন্ধু, তুঁই যিন কেয়ামত অইবো বুলি হর, জন্নত জাহান্নাম আছে বুলি হর, হিসাব নিকাশ লইবো বুলি হর, জর্রা জর্রা হিসাব দিয়া ফরিবো বুলি হর, এক কদম লারি ন ফারিবো বুলি হর, জগতর হনো ডিগ্রিধারীও আরি ন ফারিবো বুলি হর, ইন যিন হইতো লাইগ্যো, ইন আঁই ন মানি। ওয়া মা আযুন্নুস সাআতা কাইমা। হতা বুঝতে লাইগ্যো না, না? বেঈমান, অর্থ সম্পদওয়ালা বন্ধু হদ্দে, ইন আঁই ন মানি, বিশ্বাস ন গরি, আখেরাত বিশ্বাস ন গরি। আখেরাত আঁরা বিশ্বাস গরি নে ন গরি? ন দেকি, ন দেকি। কোরআনত আছে দেই, হাদিসত আছে দেই, রসুলে হইয়ে দেই, আল্লায় হইয়ে দেই, ইয়ানরে মানিলন, ইয়ানর নাম ইমানদার, মানিলইন্নার নাম মুমিন। মাতন না, মানিলইন্নার নাম? আর কাফের অল ন দেকে দেই কবরর জগৎ, হাশরর ময়দান, জন্নত জাহান্নাম, ইতারা মানি ন লয়। ইতারা কি হয়? ইন আঁরা ন মানি, وما أظن الساعة قائمة। ইন আঁরা মাইনতাম ন। চোগে ন দেইলে মানিতাম ন, আঁরা বস্তুবাদী। দেকিলে মাইন্যাম, ন দেইলে মানিতাম ন। হতা ভালা গরি সাফ গরি লন, ইমানদার হারে হয়? যিবা ন দেকি বিশ্বাস গরি ফেলাইয়ে, কোরআনত আছে দেই, হাদিসত আছে দেই, বিশ্বাস গইজ্যে দেই তো ইবার নাম ইমানদার, অইবা বিশ্বাস ন গরে দেই ইবার নাম কাফের। হদ্দে তুঁই তো বিশ্বাস গরো আখেরাত, হদ্দে আঁই বিশ্বাস গরি, জন্নত জাহান্নাম বিশ্বাস গরি, আল্লাহ হিসাব নিকাশ লইবো, হদ্দে বিশ্বাস গরি, আঁই ন গরি। হদ্দে এদ্দুর অদ্দে ফুনো ইয়া। وما أظن الساعة قائمة। পরকাল বিশ্বাস ন গরি, আখেরাত বিশ্বাস ন গরি। আঁই তো মাটি অই যাইয়ুম বই, আরেকবার তুলিত ফারিবো হদে ইনরে বিন্দু পরিমাণ বিশ্বাস ন গরি। বড় গরি হন না, নাউজুবিল্লাহ। অনরা মাতন আল্লাহ, আঁরা 100-100 বিশ্বাস গরি বিধায় আজি এই কোরআনে কারিমর মজলিসত। মাতন না, ঠিক না? আমরা পরকাল বিশ্বাসী, আখেরাত বিশ্বাসী। কোরআন শরীফর দুয়া আয়াতর তর্জমা গরি, হতা পরিষ্কার অই যাইবোই। ويوم نسير الجبال وترى الأرض بارزة وحشرناهم فلم نغادر منهم أحدا. বন্ধুগণ, আল্লাহ ফরমাদ্দে, ইমানদার অল ফুনো, এমন এক্কান দিবস আইবো, যেই দিবসত, যেদিন نسير الجبال, পাহাড়রে মাটিত্তুন আরিয়রে লই ফেলাইয়ুম, বড় বড় টাওয়ার যন জমিনর মধ্যে দাঁড় গরাইয়া আছে। মক্কা শরীফর লই জমজম টাওয়ার, মালয়েশিয়ার কেএলসিসি টাওয়ার, দুবাইর বুর্জ খলিফার টাওয়ার, আমেরিকার টুইন টাওয়ার, সারা বিশ্বত যত টাওয়ার আছে, ভবন আছে, বেয়াগ্গিন মাটিত্তুন আরিয়রে লই বল যেভাবে উঅর মিক্কে মেলা মারে, ويوم نسير الجبال, পাহাড় বেয়াগ্গুন মাটিত্তুন আরি আসমানর মধ্যে, হাই আকাশর মধ্যে উড়াই দিয়ুম। وترى الأرض بارزة وحشرناهم فلم نغادر منهم أحدا. আল্লাহ ফরমাদ্দে, জমিন ইয়ান খোলা ময়দান বানাই দিয়ুম, জমিনত ঘর ন থাইবো, অফিস ন থাইবো, জমিনত হনো উঁচু নিচু ন থাইবো, পাহাড় জঙ্গল ন থাইবো, গাছগাছালি ন থাইবো, বেয়াগ্গিন আকাশত উড়িবো। এন এক্কান দিবস আঁরা মানব জাতির সামনে। ও বন্ধু, মাতন না, বিশ্বাস গরি নে ন গরি? মাতন, মাতন না বড় গরি, বিশ্বাস গরি নে ন গরি? ইয়ান ইমান, বিশ্বাস গরি বুলি আঁরার নাম ইমানদার। আল্লাহ ফরমাদ্দে, وحشرناهم, বেয়াগ্গুন তুলি ফেলাইয়ুম মেডিত্তুন। শুধু ফাআর তুইল্লাম দে ন, ফাআর তো মেডির উঅরে, মেডির নিচে যারা আছে তারারেও তুলি ফেলাইয়ুম। ইন ফুনিলে বিশ্বাস লাগে না ন লাগে? হদ্দে হুজুর, ইন তো অনে ওয়াজ গরন দে আসমানর উঅরে অদ্দে জমিনর নিচর গুন, আঁরার এডিয়ার গুন কিছু হন না। ইন দরহারি দেই, কোরআন শরীফত আল্লাহ বয়ান গইজ্যে দে। আল্লাহ বয়ান ন গরিলে আঁরা বয়ান ন গরিতাম। দরহারি নে বেদরহারি? কোরআনে কারিমত আল্লাহ ফরমাদ্দে, أخرجت الأرض أثقالها। জমিনর ভিতরে যিন আছে ইন উডি যাইবোই, মুর্দা, মৃত মানুষ, যত প্রাণী জগৎ মাটির নিচে দফন গরা গিয়ে বেয়াগ্গুন, পাথর, ইট, স্বর্ণা, যা মাটির ভিতর আছে, বেগ্গিন মাটির উঅরে উডি যাইবো, নিচে কিছু থাইকতো ন। وحشرناهم। হদ্দে এন অইলে তো আগাগোড়া সমান অই যাইবো। কোরআনে কারিমে হদ্দে, وترى الأرض بارزة। ক্লিয়ার মাঠ বানাই দিয়ুম, বল খেলার মাঠর নান, বল খেলার মাঠ উঁচু নিচু না নাকি সমান? এডে মাঝদি টিলা নাই, উজাট অইবো, ফরি যাইবোই। কিয়ামতর ময়দানত টিলা ন থাইবো। بارزة, খোলা ময়দান অই যাইবো। তো লুকিবার হনো সুযোগ। وحشرناهم فلم نغادر منهم أحدا। আল্লাহ তাআলা ফরমাদ্দে, একজনরেও ছাড়িতাম ন। বুদ্ধিজীবী অল, চালাক চতুর মানুষ দুনিয়াত বিভিন্ন কলা কৌশল গরি যারা আরি গিয়ে, তারাও আরিত ন ফারিবো না? তারাও আরিত ন ফারিবো। মাতন না ভাই, ফারিবো না? দুনিয়াত কেউ কেউ হইয়েরে ফার ফাই গিয়ে, উগ্গা রাস্তা বাইর গরি ফেলাইয়ে, হনো প্রকার আরি গিয়ে, টাকা পয়সা দি, টেলিফোন আনি, সুপারিশ আনি, এক্কা এক্কা গরি, ঘুষ বাণিজ্য গরি, হনো এক্কান লাইন পন্থা অবলম্বন গরি আরি গিয়ে, এডে ফারিবো না? কোরআনে কারীমত আল্লাহ তাআলা ফরমাদ্দে, "فلم نغادر منهم أحدا", কাউকে ছাড়বো না। মানে চাই ওটা চৌকিদার হোক, প্রাইম মিনিস্টার হোক, যে হোক, কাউকে ছাড় দেয়া হবে না। তো কেন গরিবো? وعرضوا على ربك صفا। বন্ধুগণ, আল্লাহ ফরমাদ্দে সমস্ত ছোট বড় বয়স্ক সম্মানিত অসম্মানিত বেয়াগ্গুন রবর দরবারর মধ্যে সফ সফ গরি, কাতার কাতার গরি বারি তাআলার সামনে দাঁড় গরা যাইবো। وعرضوا على ربك صفا। লাইন অই যাগই। হুজুর, আঁরা পৃথিবীত সম্মানিত ব্যক্তি আছিলাম, এক্কানা স্পেশালি আঁরারে ডাকিত ন ফারন না ফেরেশতা অল? হদ্দে না, على ربك صفا। এক কাতারে দাঁড়াই যগই। এডে চকিদার আর মিনিস্টারর পার্থক্য নাই, বেয়াগ্গুন কাতার উগ্গত। সুবহানাল্লাহ ন কইবেন না? এক কাতারত দাঁড়ো। এন বিশ্বাস লাগে না ন লাগে? উবাই ন গরে। টিঁয়াওয়ালা, ফইসাওয়ালা, বাগানওয়ালা, ইনরে বিশ্বাস ন গরে। আর আঁরা ইমানদার, ইনরে বিশ্বাস গরে না ন গরে? আল্লাহ তাআলা ফরমাদ্দে, "لقد جئتمونا كما خلقناكم أول مرة।" ফইলা যেভাবে বানাইলাম, ফইলা মার ফেডত্তুন, এভাবে তুইল্লাম দায় কবরত্তুন। মার ফেডত্তুন আইবার টাইমত কেইলত রেশম আছিল নে? লুঙ্গি, গেঞ্জি, লেবাস পোশাক, নিজর নামে জায়গা জমি, কিছুই ছিল না। এভাবে তুইল্লাম। لقد جئتمونا كما خلقناكم أول مرة। বন্ধুগণ, আল্লাহ ফরমাদ্দে, শুরুদ্দি যেভাবে বানাইলাম, আবার মাটির ভিতরত্তুন এভাবে তুইল্লাম দে। بل زعمتم ألن نجعل لكم موعدا। ও কাফেরের দল, তোঁয়ারা তো মনে গইজ্জিলা দে, الذي هو أعز الأعضاء। মানুষর বডির চেহারা অইলদে কি সবচেয়ে বেশি সম্মানিত, নয় না? চেহারা বেশি সম্মানিত নয় না বডিত, ফুরা বডিত? لم يضعه ساجدا على التراب। হাশিয়ার মধ্যে লেখেদ্দে, ও সম্মানিত কপাল্লান আল্লাহর দরবারত নত ন গরে, সজিদা ন গরে, এতাল্লাই কিয়ামতের ময়দানত আল্লাহ তাআলা লক্ষ কোটি জনসমুদ্রের সামনে, নবী রসুলের সামনে সম্মানিত চেহারারে নিচর মিক্কা লই যাই, বেইজ্জত গরি, লাঞ্ছিত গরি আল্লাহ জগতরে দেহাইবো। সুবহানাল্লাহ। এল্লা টাইম আইয়ের, নাউজুবিল্লাহ হন। আল্লাহ আঁরারে, আআজানাল্লাহ, আল্লাহ আঁরারে বাঁচাউক, আমিন হন। হতা চলেদ্দে হডে, কিয়ামতের ময়দানত আল্লাহ তাআলা আঁরারে তুলিবো, আঁডি আঁডি যাইবো, সোয়ার অই যাইবো, হল্লা নিচর মিক্কা গরি দি যাইবো, সম্মানিত কপাল মাটিত ন রাকে দে। নমাজল্লাই, সজিদাল্লাই, উন বিয়াগ্গুন হল্লা নিচর মিক্কা গরি দি যাইবো। আল্লাহ প্রথমে প্রমাণ গরি দিবো, উন বিয়াগ্গুন নাফরমান। উন বিয়াগ্গুন নাফরমান। প্রিয় বন্ধুগণ, ووضع الكتاب। হতা বুঝতে লাইগ্গন না অনরা? খেয়াল গইত্তে লাইগ্গন না? ووضع الكتاب فترى المجرمين مشفقين مما فيه। বন্ধুগণ, আল্লাহ ফরমাদ্দে, আমার নবী, যখনে কিয়ামতর ময়দানত দেইবান মুজরিম অলরে, জালেম অলরে, ডরার, হাঁফের, জিব্বা বাইরে গিয়ই, হাঁফেদ্দে দেইবান থর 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 গরের। وترى المجرمين مشفقين مما فيه। শরীলর মধ্যে কম্পন সৃষ্টি অই যাইবোই। কি হইবো জানন নি? ويقولون يا ويلتنا ما لهذا الكتاب। হায় আফসোস, ইবা হন ধরনর কিতাব অইলো, ইবা হন ধরনর কিতাব অইলো? আমার জীবনর ছোট বড় এক্কান বদআমল পর্যন্ত ছাড়ি ন দে। বিয়াগিন রেকর্ড গরি আজিয়া কিয়ামতর ময়দানে আঁর সামনে হাজির গরি দিয়ে। বড় গরি হন সুবহানাল্লাহ। ما لهذا الكتاب لا يغادر صغيرة ولا كبيرة إلا أحصاها। বিয়াগিন রেকর্ড গরি ফেলাই। রেকর্ডার। ওয়াজ অদ্দে ভিডিও ম্যান ধরি রইয়ে ওয়াজ। আল্লাহ তাআলা ফরমাদ্দে, বন্দা, দুনিয়া ইয়ানত আঁই তোঁয়ারে ফাটাইয়ি দে আঁর video man already, মুনকার নাকির, তারা অডিও ম্যান, তারা ভিডিও ম্যান, জমিন audio man, video man. বন্দা ফুনো, পুরা, اليوم نختم على أفواههم وتكلمنا أيديهم وتشهد أرجلهم بما كانوا يكسبون। অনর হাত, অনর পা, অনর লাই recorder, audio video recorder, কিয়ামতর ময়দানে হাত পা আঁই কি গইজ্জি ন গরি সাক্ষী দিবো, জমিন সাক্ষী দিবো। জমিনে কার বিরুদ্ধে যাইতো? بأن ربك أوحى لها। আল্লাহ তাআলা অর্ডার গরিবো দে, ইয়ার বিরুদ্ধে যাইবো দে। নাউজুবিল্লাহ। يومئذ تحدث أخبارها। কোরআন শরীফর আয়াত নয় না? تحدث أخبارها। জমিনে হইবো দে, আয় আল্লাহ, আব্দুর রহমান, ইবা আঁর জমিনত জাগা আঁর ইয়ানত থিয়াই, ও চুরির ঘটনা ঘটাই, হত্যার ঘটনাত জড়িত আছিল, জাগা আঁর গানত থিয়াই, দুই নম্বরি আহাম কুহামর মধ্যে ব্যস্ত অই, আঁই জমিনর বিরুদ্ধে অডিও পেশ গরির, ভিডিও পেশ গরির। হাতে পায়ে হইবো দে, ইয়া আল্লাহ, আঁই অডিও ভিডিও পেশ গরিলাম। আবার, ما يلفظ من قول إلا لديه رقيب عتيد। আল্লাহ ফরমাদ্দিন, বেগ্গিনর বাদ দিও, আঁর রবর উগ্গা কুদরতি audio video recorder আছে, মুখুদ্দি যা বাইর অইবো, বেগ্গিন রেকর্ড অইবো, বারি তাআলার সামনে পেশ গরা যাইবো। বিশ্বাস লাগে নে ন লাগে? ভাই, মাতন না বড় গরি, লাগে নে ন লাগে? প্রিয় বন্ধুগণ, ووجدوا ما عملوا حاضرا ولا يظلم ربك أحدا। ও আল্লাহ, এ ধরনর হনোদিন ধারণা ন গরি। ووجدوا ما عملوا حاضرا। মওলা মুনিব, এভাবে বিয়াগিন জররা জররা এক্কান এক্কান অনে লেকিয়েরে কিতাব পেশ গরিবান দে জানিলে, জমিনর মধ্যে হনোদিন নাফরমানি ন গরিতাম, অনর গোলামি গরি আঁই জীবন হাডাইতাম। ولا يظلم ربك أحدا। আল্লাহ হইবো দে বন্দা, ন গরো দে এ ধরনর হনো দোষ বানাইয়েরে তোঁয়ার সামনে পেশ গরিতাম নয়। গইজ্জো দে এ ধরনর হনো নাফরমানি তোঁয়ার সামনে পেশ গরন ছাড়া আজিয়ার দিনত ছাড়িতাম নয়। ولا يظلم ربك أحدا। বন্দা হইবো দে, আয় আল্লাহ, অবস্থা এন অইবো তো ন জানি। وما أظن الساعة قائمة ولئن رددت إلى ربي لأجدن خيرا منها منقلبا। অর্থ সম্পদর মালিক বন্ধু অইবে হায়, টাকা পয়সা ছাড়া ইমানদার বন্ধুরে হদ্দে, ভাই, আখেরাতরে তো বিশ্বাস ন গরিম। তোঁয়ার হতা মজিন যদিও আখেরাত কায়েম অয়, পরজগতর মধ্যে হিসাব লইবল্লা আঁরে যদি হাজের গরে, বিশ্বাস তো ন গরিম। যদি আল্লাহ যদি হনো হারনে কেয়ামত কায়েম গরি আঁরে আজির গরে, তবে ফুনো, لأجدن خيرا منها منقلبا। সেদিন তোঁয়াত্তুন বারো আঁরে আরো বেশি বদলা দিবো। আজিয়া দুনিয়াত কি বাগানর মালিক বানাইয়ে, পরকালীন যাইয়েরে আল্লাহ আঁরে আরো হাজার বাগানর মালিক বানাইবো। বড় গরি হন নাউজুবিল্লাহ। নাফরমানি যখন বাড়ি যাগই, হক্কান দিলত্তুন হারাই ফেলে, হক্কান ন থাকে দিলত। অহংকার, অহংকারর চাদর যখন মানুষরে বেড়াই ধরে, হক্কানরে তোয়াই ন ফায়। أيها المختال في ثوب الأمل، أيها المختال في ثوب الأمل والمباهي بطراز في الحلل، والمباهي بطراز في الحلل، والمجاري في ميادين الخنا قد دنت منك مرارات الأجل، والمجاري في ميادين الخنا قد دنت منك مرارات الأجل، قد دنت منك مرارات الأجل। আরবি কবি হদ্দে লামিয়াতুল মুজাজাতর প্রথম শেয়ার, জগতর মানুষ জোড়া জোড়া লেবাস ফরি, আঁরে সুন্দর লাগের নে সয়া, ফুলনে মানাইয়ে নে সয়া, লেবাস ইবায় মানাইয়ে নে সয়া, এন হই হই অহংকার গরি গৌরবর বেশ লইয়েরে সাজ লইয়েরে দৌড়েদ্দে মানুষ, ফুনো, অনে হনোদিন চিন্তা গইজ্জন নে, قد دنت منك مرارات الأجل। মউতর ফেরেশতা ডেলি ডেলি আইয়েরে, অনরে চাইরোটা হাত দি আইয়েরে পরিদর্শন গরি যারগই দে, ইয়ান হনোদিন অনে চিন্তা গইজ্জন নে, নাকি অহংকারর চাদর লই দৌড়িতে লাইগ্গন, ইয়ান এক্কানা গরি হঅ। أيها المختال في ثوب الأمل والمباهي بطراز في الحلل، والمباهي بطراز في الحلل، والمجاري في ميادين الخنا قد دنت منك مرارات الأجل، قد دنت منك مرارات الأجل। আল্লাহ পরকালীন আস্থা, পরকালীন বিশ্বাস, ইমানর এই অংশ আঁরার ভিতর সৃষ্টি গরি দেউক। বড় গরি হন আমিন। পুরা মাহফিলত আওয়াজ তুলন, বড় গরি হন আমিন। প্রিয় বন্ধুগণ, ووضع الكتاب। কিতাব খুইল্লে, এডে তো দুইজন লাইনত দাঁড়াইয়ে দে দুই পার্টি, ইমানদার আর দে বেইমান ন? মাতন না ভাই। লাইনত দাঁড়াইয়ে দে হ দল? দুই দল, ইমানদারর দল, বেইমানর দল। وعرضوا على ربك صفا। ইমানদার, হুজুর নন ইমানদার যিবা, ইবা নিজে আমলনামা ফরি আশপাশে যারা বন্ধু অল আছে, তারারে হইবো দে, "ভাই, هلم اقرءوا كتابيه, এক্কানা ফরি সন চাই।" আল্লাহ দিলে আঁই ফারাই গিয়ি গই, আলহামদুলিল্লাহ হন না। এক্কানা ফরন চাই, هلم اقرءوا كتابيه। দেইক্কন না ভাই, আঁই ফরি চাই, অনে এক্কানা ফরি সন। আল্লাহ আঁরে নাজাত দি, আল্লাহ আঁরে মুক্তি দি। هلم اقرءوا كتابيه। إني ظننت أني ملاق حسابيه। ও আমার বন্ধু, দুনিয়াত বিশ্বাস গরিতাম আজিয়ার এই হিসাব কিতাবরে। إني ظننت أني ملاق حسابيه। আজিয়ার দিনত জররা জররা হিসাব লইবো দিন। দুনিয়াত থাইতে বিশ্বাস গরিতাম, হুজুর অলে বানাই হইয়ে বুলি হর, হুজুর অলে গল্ফত হইয়ে বুলি হর, আলেম উলামা অলে হইলে মিছা হইয়ে বুলি ন হইতাম, কোরআন হাদিসর হতা হইলে যাইয়েরে হানদিয়েরে ফুনিতাম। ও ভাই, আল্লাহ তাআলা যেভাবে হইয়ে, এভাবে কেনে কিয়ামতর ময়দানর মধ্যে দেহা যার, এক্কানা গরি ফরি চ, আঁই তো ফারাই গিয়ি গই, আল্লাহ আঁরে মুক্তি দি দিয়ে, আল্লাহ আঁরে জান্নাত দি দিয়ে, বড় গরি হন না সুবহানাল্লাহ। هلم اقرءوا كتابيه। বন্ধুগণ, কিতাব ফরো। ভাইয়ে ফইজ্জে, ফরিয়েরে দিয়ে, ইমানদার খুশি অইয়ে। আল্লাহ তাআলা ফরমাইবো দে, قطوفها في جنة عالية قطوفها دانية। জন্নতত বসবাস গরো, ফল ফুরুটর গাছ, মানুষ ইবার সামনে ঢেইল ঝুলি ফরিবো, এত্তু হাইবা দে। শরীলর লই বাঁচিবো, মুখর লই বাঁচিবো, এত্তু। আর বেঈমান ইবা হইবো দে, অ ভাই, يا ليتها كانت القاضية। ইয়ালা মউত অইল দে ইয়ান দি ফাইসালা শেষ কা গরি ন দঅ। মউত যিয়ান দি অইল, يا ليتها كانت القاضية। ইয়ান দি ফাইসালা শেষ গরি ন দন দে। لم أدر ما حسابيه। আজিয়ার হিসাব ফান আঁই ন দেইতাম। ইন আঁত্তু তো আশ্চর্য লাগের। অনে এনগরি ধরিবান দে আঁই ধারণা ন গরি। ما أغنى عني ماليه। আশ্চর্য লাগের দে ইয়ান, টাকা হাজত ন অইয়ের, ফইসা হাজত ন অইয়ের, ইয়ান না বেশি আশ্চর্য লাগের। এডে টাকা, রুপিয়া, দেরহাম, দিনার, ডলার, বেগ্গিন অচল গরি দিবো। আল্লাহ তাআলা বেগ্গিনরে বন্ধ গরি দিবো। এডে হনো ধরনর ঘুষ, টাকা ফইসার লেনদেন, ইন চলিবো না? অ ভাই, ফেরেশতারে এন হোয়া যাইবো না? অ ভাই, টিঁয়াউন তুঁই লও নি, তোঁয়ার একাউন্টত জমা গরি দিলাম, এক্কানা ডিগ্রি ইয়ান আঁর ফেভার আইয়ে ফান, আল্লাহ তাআলার দরবারত এক্কানা আল্লাহ সুপারিশ গরো না, এন্ডিল্লা হনো কিছু চলিবো না? ما أغنى عني ماليه، هلك عني سلطانيه। সবচেয়ে বেশি দুঃখর বিষয় অইবো দে, সুলতানিয়া মানি রাজত্ব, হনকিয়ার রাজত্ব ন চলিবো দে। মাতন না, হনকিয়ার রাজত্ব ন চলিবো দে, টোটালি বন্ধ। هلك عني سلطانيه। এডিয়ার চেয়ারম্যানি, এডিয়ার মন্ত্রিত্ব, এডিয়ার পদ, পদবি কিছুই চলবে না, বেগ্গিন অচল গরি দিবো। هلك عني سلطانيه। যাই হোক, খেয়াল গরন, هلك عني سلطانيه। বন্ধুগণ, ولئن رددت إلى ربي لأجدن خيرا منها منقلبا. قال له صاحبه أكفرت بالذي خلقك من تراب ثم من نطفة ثم سواك رجلا. ইমানদারর বক্তব্য শুরু অই গিয়ে। ইমানদারে কি হয় জানন নি ভাই? ও আমার বেঈমান টাকাওয়ালা বন্ধু ফুনয়া, أكفرت بالذي خلقك من تراب। যেই রবে অনরে মাটি দি বানাইয়ে, যেই রবে অনরে বাপের মাধ্যমে, মায়ের পেডর মাধ্যমে দুনিয়া দেহাইয়ে, আবার পূর্ণাঙ্গ মানব বানাই সম্মানিত চেয়ারত লই যাই বসাইয়ে, ثم سواك رجلا, রব ইবার নাফরমানি গরিত লাইগ্যো দেনে, আঁর বক্তব্য ফুনয়া, টাকা ন থাইত ফারে, ফইসা ন থাইত ফারে, আঁর বাগান ন থাইত ফারে, হনো ধরনর ডিগ্রি ন থাইত ফারে, তবে আমার অন্তরর মধ্যে তো আছে এক্কান সম্পদ, ইয়ানর নাম ইমান। এক্কানা গরি মাতন, আঁর কলবত আছে দে সম্পদ, ইয়ানর নাম ইমান। ও আমার বন্ধু, ইমানর সম্পদ তো আঁর কলবত আছে। ও ভাই, তুঁই ফুনয়া, আঁর অবস্থান ভালা গরি জানো। لكن هو الله ربي। আমার পালনকর্তা, ওনার নাম আল্লাহ। মাতন, আঁর পালনকর্তার নাম? বড় গরি মাতন, পালনকর্তার নাম? لكن هو الله ربي। আল্লাহ আমার পালনকর্তা। لكن هو الله ربي ولا أشرك بربي أحدا। আমার রবর লই বিন্দু পরিমাণ শিরিক গরিতাম নয়, সম্পদ ন থাইলেও ইমানর উঅর অটল থাকিয়ুম। বড় গরি হন না সুবহানাল্লাহ। ইমানের সম্পদ, আস্থার সম্পদ, বিশাল সম্পদ। আল্লাহ সকলকে দেয় না, আল্লাহ আঁরারে দিয়ে, শুকর আদায় গরি, আলহামদুলিল্লাহ হন। বড় গরি হন, আলহামদুলিল্লাহ। ولولا إذ دخلت جنتك। جنتك قلت ما شاء الله। হদুনে হঅদে আঁরারে, হুজুর শের কেন ফরন? আর শের ফইজ্জম নে কোরআন শরীফ ফইজ্জম? হইক্কে যে শের ফইল্লে ফজর অই যাইবো, শের ফইত্তে ফইত্তে। তো শের জরুরি, শের যুন, উন ফরিবার চেষ্টা গরি। যুন জরুরি ন, বয়ানর লই অসামঞ্জস্য, উন ফরিবার চেষ্টা ন গরি। আঁই কিছু লেখি চুকিয়েরে আনি বয়ান, টাইম হম। হতারে খুলি ন ফারির, ব্যাখ্যাত যাই ন ফারির, হতা খেয়াল গরো, এডে আইজন গই। ولولا إذ دخلت جنتك قلت ما شاء الله। আল্লাহ তাআলা ফরমাদ্দে, ইমানদার বন্ধুয়ে হদ্দে ভাই, বাগানত ঢুকিবার সত আঁরে বাগান পরিদর্শন গরাইবল্লা ঢুকাইয়্যো দে। এতাক্কিন নিয়ামত দেখি, মাশাআল্লাহ, লা কুওয়াতা ইল্লা বিল্লাহ কেন হঅ? আল্লাহ দিয়ে দেই ফাইয়্যি এন কেন হঅ? আল্লাহ দিয়ে দে, আল্লাহ দিয়ে দেই ফাইয়্যো এন কেন হঅ? মাশাআল্লাহ, লা কুওয়াতা ইল্লা বিল্লাহ। হদে ইন হইলে কেন অইতো দে? হদে ইয়ান যদি হইতা, আল্লাহ তাআলা অনর বাগানর মধ্যে মানুষর নজরত্তুন বাগানরে হেফাজত রাইতো। হাদিসে পাকত আইস্যে দে, হনো নিয়ামত দেখি, ভালো জিনিস দেখি, খুশির জিনিস দেখি, মাশাআল্লাহ হইলে, লা কুওয়াতা ইল্লা বিল্লাহ হইলে, নজরত্তুন, ফোয়ারাত্তুন আল্লাহ তাআলা নিয়ামত ইনরে বাঁচাই ফেলায়। আলহামদুলিল্লাহ হঅ। তো ইমানদার বন্ধুয়ে হদ্দে বাগানত ঢুকি, মাশাআল্লাহ কেন হঅ, লা কুওয়াতা ইল্লা বিল্লাহ কেন হঅ? তুই ফুনো ভাই, إن ترن أنا أقل منك مالا وولدا فعسى ربي أن يؤتيني خيرا من جنتك ويرسل عليها حسبانا من السماء فتصبح صعيدا زلقا. বন্ধুগণ, ইমানদারে হদ্দে ভাই, যদিও বা আঁর টাকা পয়সা নাই, তোঁয়ার মতো জনফোন নাই, তোঁয়ার মতো আওলাদ ফরজন্দ নাই, তোঁয়ার মতো বাগান নাই, তবে ফুনো, তোঁয়ার বাগানত্তুন ভালো বাগান আল্লাহ আঁরে দান গরিবো। আল্লাহ যদি আঁরে যদি ইমান লই দুনিয়াত্তু আল্লাহ আল্লাহ গরি যাইতে ফারি, ইয়াত্তুন বারো শত কোটি গুণ ভালো উন্নত স্ট্যান্ডার্ড বাগান, জান্নাতর বাগানত আল্লাহ আঁরে রাইবো। বড় গরি হন না সুবহানাল্লাহ। হাদিস পাকত আইস্যে দে, ইমানদারর জবানত্তি হনো হতা বাইর অইলে ইয়ানরে পূর্ণ গরন আল্লাহল্লা ওয়াজিব অই যাগই। আলহামদুলিল্লাহ হন। ইমানদারর জবানত্তি বাইর অই গিয়ে দে কি, দুনিয়ার বাগান লই আইয়াশির জীবন হাডিতো লাইগ্যো দে ভাই, দুনিয়ার টাকা পয়সা লই, ডিগ্রি লই, মসনদ লই, একবারে খুশি অই গিয়ে গই দে, আঁরারে ঘৃণা গইত্তো লাইগ্যোন দে অনে। বাগান যিয়ান আল্লাহ আঁরে দিবো, এদিন কিন্তু তোঁয়াত্তু আফসোস গরা ফরিবো, মনত রাইক্যো। আচ্ছা, ইমানদারর জবানত্তি যদি এন্ডিল্লা হতা বাইর অয়, আল্লাহ তাআলাত্তু ইবার ওয়াদা ইয়ান পূর্ণ গরন আল্লাহল্লা ওয়াজিব হদ্দে, আল্লাহ মানুষ ইবারে জন্নত দিবো না ন দিবো? ও মাতো না বড় গরি। হদ্দে আল্লাহ তো তোঁয়ার বাগান ইয়ানত আসমানত্তু আগুন ফাটাই, বাতাস ফাটাই, আজাব গজব ফাটাই, মাটির লই মিশাই দন, খোলা ময়দান গরি দন, তলর ফানি বিয়াগিন বন্ধ গরি দন। ইন বেগিন আয়াতুল্লাহ তর্জমা গরি ফেলাই দে, সময় বাইচ্চা দে। أو يصبح ماؤها غورا فلن تستطيع له طلبا। তলদ্দিত্তু ফানি টান দিয়েরে বন্ধ গরি দন, ফানি বলক গরি দিলে, বাতাস দিয়েরে বাগান ইয়ান চূর্ণ বিচূর্ণ গরি দিলে, তোঁয়াত্তু গরিবার কিছু ন থাইবো। আল্লাহ চাইলে গরিত ফারে না ন ফারে? আচ্ছা, ইমানদারর জবানত্তি যখন বাইর অইয়ে, আল্লাহ তাআলা ইয়ান গরিবো। ইমানদার অলর মুখত্তি হতা বাইর অইলে আগে আর ফরে ইন বাস্তবায়ন অই যাগই। মাতন না, ঠিক না? ইমানদাররে অতিষ্ঠ গইত্তো নাই। পাক্কা ইমানদাররে, অলিরে, বুজুর্গরে, যিবা মানুষ আল্লাহওয়ালা, আল্লাহরে ডরায়, ইবারে অতিষ্ঠ গরিতো নাই, অবস্থা খারাপ অই, বারোটা বাজি যাইবোই। মাতন না, ঠিক না? প্রিয় বন্ধুগণ, أو يصبح ماؤها غورا فلن تستطيع له طلبا وأحيط بثمره. অইয়ে দে। আসমানি আজাব আইয়েরে, রাইতর বেলার মধ্যে ইমানদার ইমানদারর ঘরত ঘুম, বেইমান বেইমানর বাড়িত ঘুম। এমন ভাবে বাতাস বাইয়ে দে 150-200 কিলোমিটার বেগে, এমন ভাবে বাতাস বাইয়ে দে, আঙ্গুর বাগানর আগা বিয়াগিন মাডিত ফরি, গোড়া বিয়াগিন মেডিত্তুন আলগ অই গিয়ই, গোড়া মেডিত্তুন আলগ অই গিয়ই, আগার উঅরে মেডি উডি গিয়ে গই। ও বন্ধু, অনে হন না, আল্লাহ যদি জোরাদ্দে বৃষ্টি একসঙ্গে দে দয়, গাছ বিয়াগুনর আগা মাটির মধ্যে ফেলাই, গোড়ানরে উঅর মিক্কা তুলি দি, মাটি বিয়াগিন আগার উঅরে আল্লাহ চাইলে তুলি দিত ফারে নে ন ফারে? মাতন বড় গরি, ফারে নে ন ফারে? وأحيط بثمره، وأحيط بثمره فأصبح يقلب كفيه على ما أنفق فيها وهي خاوية على عروشها. خاوية على عروشها মানে হল্লা নিচর মিক্কা গরি দি, গাছর গোড়া বিয়াগিন উঅর মিক্কা গরি দঅনর ক্ষমতা রাকে দে হন? মাতন না বড় গরি, আল্লাহ ফারে না ন ফারে? پالتا ہے بیج کو مٹی کی تاریکی میں کون؟ پالتا ہے بیج کو مٹی کی تاریکی میں کون؟ کون دریاؤں کی موجوں سے اٹھاتا ہے سحاب؟ کون دریاؤں کی موجوں سے اٹھاتا ہے سحاب؟ کون لایا کھینچ کر پچھم سے بادِ سازگار؟ خاک یہ کس کی ہے، کس کا ہے یہ نورِ آفتاب؟ خاک یہ کس کی ہے، کس کا ہے یہ نورِ آفتاب؟ کس نے بھر دی موتیوں سے خوشۂ گندم کی جیب؟ کس نے بھر دی موتیوں سے خوشۂ گندم کی جیب؟ موسموں کو کس نے سکھلائی ہے کوئی انقلاب؟ موسموں کو کس نے سکھلائی ہے کوئی انقلاب؟ موسموں کو کس نے سکھلائی ہے کوئی انقلاب؟ কবি ফরমাদ্দে, বাতাসরে হনে হয়, গতিরে বাড়াই দিয়েরে বাগানরে এভাবে চূর্ণ বিচূর্ণ গরি দঅনর মালিক যখন অর্ডার গরে, বাতাস আল্লাহ তাআলার সৈনিক বনি জগতরে চূর্ণ বিচূর্ণ টুকরা টুকরা গরি দিত ফারে। বড় গরি মাতন না, ঠিক কিনা? موسموں کو کس نے سکھلائی ہے کوئی انقلاب؟ ইবা এহন একবার বাতাস চইল্লে তো ঘরত্তু বাইর ন অয়, ফজরত বাতাস এক্কেনা বন্ধ অইয়ার বাইর অইয়ে বাগানর উজু যার। আগে তো ঘরত্তু বাইর অইলে হদ্দুর দূর যাইলে মাত্র বাগান আস্তে আস্তে দেহা যাইতো। ইয়া গাছগাছালি দেহা ন যার, খোলা মাঠ দেখের দে। সুবহানাল্লাহ ন হইবেন না? মাঠ তো রাতিয়া অই গিয়ে, রাতিয়া বানাই ফেলাইয়ে এরা। আল্লাহ তাআলা অবস্থা, সিচুয়েশন, পরিস্থিতি পাল্টাইবল্লা যখন সিদ্ধান্ত নেয়, সময় বেশি ন লাগে। মাতন না, ঠিক না? পরিস্থিতি পাল্টে গিয়ে। প্রিয় বন্ধুগণ, فأصبح يقلب كفيه। এনগরি নজর দের বাগানত, নজর দিয়েরে দেখের দে বাগান ন দেখের, খেজুর গাছর বেষ্টনী ন দেখের, এরে এরে ফাঁকে ফাঁকে আঙ্গুর গাছ দেইতো দে দেহা ন যার, সবুজ গাছ দেহা ন যার। বাতাস চইল্লে দে বাতাস ইবার মধ্যে বাগান ধ্বংস অই গিয়ে নাকি? যত অগ্রসর অর, যত সামনে যার, এত আফসোস গরের। কোরআন শরীফর মধ্যে বর্ণনা গরার দে, فأصبح يقلب كفيه। হাতিয়ান একবার এডে রাকে, فأصبح يقلب كفيه, আবার এডে রাকে, আবার কপালত রাকে, আবার মাটিত রাকে। হায়রে হায়, বাগান তো লই গিয়ে গই, বাগান তো গিয়ে গই, বাগান তো গিয়ে গই, বাগান তো লই গিয়ে গই, এ হতা হই আফসোস গরি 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 সামনে যার। وهي خاوية على عروشها। আরো কি হর জানন নি? ويقول يا ليتني لم أشرك بربي أحدا। আহারে, বন্ধুর হতা ধরি কলিমা ফরিতাম, ইমানর উঅরে চলিতাম, অহংকার বর্জন গরিতাম, আর দিন ধর্ম মজিন চলিতাম। আজি আল্লায় বিপদর সম্মুখীন আঁরে হনদিন ন গরিতো ফল্লাই, এই বিপদর সম্মুখীন হনদিন ন গইত্তো ফল্লাই। এক হতা হই হই হাঁদের, এক হতা হই হই হাঁদের। ফাইসালা অই যনর ফর বন্ধু, হাঁদিবার আর হনো টাইম নাই। বড় গরি মাতন না, ঠিক কিনা? ফাইসালা তো গিয়ই। তারা দুনোজন, একই দুনোজন, দুই বন্ধু। ইতো দুনিয়ার হতা হইয়্যে দে, জাগতিক হতা হইয়্যে দে, দুনিয়াত উগ্গাত্তু ইমান আছে, উগ্গাত্তু ইমান নাই। ইমানর উঅরে অটল থাকিত্তারন বড় নিয়ামত। আঁই ইতিহাস বয়ান গরিলে সময় যাইবো। এদ্দুর হতা তো অনরা জানন। সূরায়ে বুরুজত এক্কান ইতিহাস, অনরা ওলামায়ে একরাম অলত্তু ফুইন্নন, ইহুদি বাদশা যহন ইমানদার অলরে ধরি ধরি আগুনর গর্তত ফেলের। মাইয়াফুয়া উগ্গুয়ায় হদ্দে, তুঁই কলিমা আগুন সজিদা গরিবা নে ন গরিবা? অইনরে সজিদা গরিতো হদ্দে মাইয়াফুয়ারে। হদ্দে না, মুসলমান যুন আগুনত জ্বলের, আঁই উনর মতো কলিমাওয়ালা, আগুন সজিদা গরিতাম ন। কুলত ছোড বাইচ্চা আছিল, টানি হারি লই আগুনত ফেলাই দিয়ে। হতা বুইজতে লাইগ্গন না? সূরা বুরুজত এই ইতিহাস আছে। বাইচ্চা তো আগুনর ভিতরে, মার ভিতরে এক্কান অশান্তি। দিলর ভিতরে নিজর বাইচ্চা আগুনত জ্বলিলে কেন লাগিবো, বাফ অলে মা অলে বুঝের। বাইচ্চা যহন আগুনত ফেলাই দি, মার অবস্থা তো হারাপ। প্রিয় বন্ধুগণ, মা যহন অস্থির অই গিয়ে গই, মার হাছে বারবার প্রস্তাব আইয়ের, আগুন যদি সজিদা ন গরো, বাইচ্চা ফেলাই দিয়ে ফান, তোঁয়ারেও ফেলাই দিয়ুম। خفا میرے لیے یہ بندہ دو عالم سے خفا میرے لیے۔ আল্লাহ আখেরাতর বিশ্বাস অন্তরর ভিতর রাখি পাক্কা ইমানদার বনি ইহ জগৎ ত্যাগ গরিবার আল্লাহ তৌফিক দান গরক। আমিন সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। প্রধান মেহমান যিনি স্টেজে তশরিফ আনছেন, ওনার সমাপনী বয়ান শুনে আখেরি মোনাজাত করে আমরা সকলে যাব ইনশাআল্লাহ। আল্লাহ তাআলা 2 দিন ব্যাপী এই মাহফিলকে সফল এবং সার্থক করুন। সকলে বলি আমিন। আল্লাহ মাহফিলের তামাম বয়ানকে এলাকার সর্বস্তরের মানুষের মুক্তি এবং হেদায়েতের জরিয়া বানায়া দিন। আরেকবার বলি আমিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। মোহতারাম হাজিরিন, এ পর্যায়ে আপনাদের সামনে 2 দিন ব্যাপী এই মাহফিলে দ্বিতীয় দিবসের সমাপনী অধিবেশনের প্রধান মেহমান হিসেবে আলোচনা পেশ করছেন সুদূর ঢাকা থেকে আগত দারুত তাফকির ফিকহি রিসার্চ সেন্টারের সম্মানিত প্রতিষ্ঠাতা পরিচালক প্রখ্যাত মুফাসসিরে কোরআন হযরতুল আল্লামা জনাব মাওলানা মুফতি রফিকুল ইসলাম সিরাজী হাফিজাহুল্লাহ। এ পর্যায়ে আলোচনা পেশ করছেন মুফতি রফিকুল ইসলাম সিরাজী হাফিজাহুল্লাহ। আমি হযরতকে ওনার মূল্যবান তাকরির উপস্থাপন করার জন্য أما بعد. فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. واضرب لهم مثل الرجلين جعلنا لأحدهما جعلنا لأحدهما جنتين من أعناب. وحففناهما بنخل